พี่น้องคนอีสานบ้านเฮาก็มีส่วนซอยสุมไฟใต้ได้แล้วเด้อครับ บ่ว่าสิเป็นภาคใด เฮ็ดได้ง่ายๆ ด้วยการซอยกันกาพรรคส้ม พรรคประชาชนครับ ก็อย่างที่เฮาทุกคนก็หาข่าวได้ สส. ปาร์ตี้ลิสต์ของเขาเจ้าเนาะ ที่มาจากสามจังหวัดชายแดนใต้นะ ภาพก็ปรากฏออกมาแล้วว่าซุมนี้น่ะเป็นหมู่กับซุมผู้ก่อการร้ายนั่นล่ะ เขาเจ้าอยู่นำกันเป็นหมู่กันหมด เขารู้จักกันหมดซุคน เพราะฉะนั้นนี่กะ ซุม สส. ก้าวไกลพวกนี้ก็เข้าไปในสภา เขาก็มาปกป้องพวกโจรใต้ เป็นปากเป็นเสียงให้ เรียกร้องให้เจรจาสันติภาพ นั่นก็ซ้ำแปลว่า เจ้าหน้าที่ไทยนี่สิไปจับ สิไปเฮ็ดอิหยังเขาคืนไปนี่ก็บ่ได้เด้ ต้องเจรจา แต่ว่าคันซุมโจรใต้พวกนี้นี่ มันอยากไปฆ่าคนบริสุทธิ์ ล่าสุดนี่กะ คุณยายอายุ 76 ปี ตาบอดซ้ำนะ เพิ่นกำลังสิไปหาหมอ ซุมนี่ก็มารุมยิงลาว เด็กน้อยลูกหลานเขาเจ้านอนอยู่เฮือนอยู่ซาน นอนเบิ่งทีวีอยู่ มันยังเข้ามายิง เด็กน้อยแท้ๆ นะพี่น้องครับ มันยังมีผู้บริสุทธิ์อีกมากมาย ทั้งผู้หญิงผู้ชายบ่เลือกหน้าครับ เขาฆ่าถิ่มหมด ซุมโจรใต้ซุมนี้ แล้วก็เจ้าหน้าที่เฮากะโต้ตอบคืนบ่ได้ คันเฮ็ดอิหยังรุนแรงไป ก็ซุมพรรคก้าวไกล ซุมนักข่าว เขาก็สิออกมาปกป้อง ต่างชาติก็มาเรียกร้องกดดัน ซอยกันมัดมือชก มัดมือประชาชนคนในพื้นที่ เฮ็ดให้คนดีๆ ล้มตายไปหลาย เพราะฉะนั้นคนอีสานบ้านเฮาก็มีส่วนร่วมกับเรื่องนี้ได้ครับ เฮาสามารถมีส่วนร่วม มีความภาคภูมิใจบนความตายของพี่น้องของเฮาชาวสามจังหวัด ด้วยการซอยกาพรรคส้มหลายๆ กาไปโลดครับนี่ จะเลือกตั้งท้องถิ่น จะเลือกนั่นเลือกนี่ คันมีสีส้มกาเข้าไปครับ เพราะหลังจากนั้นเขาสิไปร่วมกันเป็นพลังใหญ่ เรียกร้องหมดประเทศไทยให้ปกป้องพวกโจร บ่ให้รัฐไทยไปเฮ็ดอิหยังกับเจ้าได้ ผลสุดท้ายก็คือสิเสียสามจังหวัดชายแดนภาคใต้ไป สมดังอุดมการณ์ของพรรคก้าวไกลนั่นละมั้ง ผมก็บ่ได้กล้ากล่าวหาผู้ใดดอก พี่น้องก็ไปเสิร์ชเบิ่งข้อมูลได้ เพราะที่ผ่านมาหลายพฤติกรรมเนี่ย ผู้นำของเขาเจ้าก็พากันลงไปอยู่พุ้นแหละ คุณธนาธร คุณพิธา ผู้นั้นผู้นี้นะ ก็ลงไปหาประชาชนแล้วก็จักไปคุยอิหยังกันแล้ว จักสิไปปลุกปั่น จักสิอิหยังบ่ แต่พ่อแม่พี่น้องคนอีสานบ้านเฮาก็เห็นครับ ไฟใต้มันบ่เคยสงบขึ้นมาได้ ก็ย้อนมีนักการเมืองมากมาย ลงไปยุแยงปลุกปั่น นั่นล่ะครับ รากเหง้าของปัญหา ก็เลยบอกให้พี่น้องเฮาให้ฮู้ไว้ซะ ว่าเฮากะสุมไฟตื่มเข้าไป ให้บ้านเมืองไทยมันลุกเป็นไฟได้ เฮ็ดได้ง่ายๆ ซอยกันกาพรรคก้าวไกล ทุกการเลือกตั้งครับ เขาสิส่งหมาส่งแมวอิหยังมาก็ซ่าง คันเห็นสีส้มกาเลย ไม่ต้องสนใจ หลับหูหลับตากาไป เพื่อช่วยกันทำให้ไฟใต้ลุกโชน